ఆదిలాబాద్ జిల్లాలో గాలివాన బీభత్సం సృష్టించింది. సిరికొండలో వడగళ్ల వాన కురిసింది. బోధ్, ఇచ్చోడ, సిరికొండ మండలాల్లో భారీ వర్షం పడింది. గాలులు ఉధృతంగా వీచాయి. ఇచ్చోడ, సిరికొండ మండలాల్లో గాలుల ఉధృతికి ఇళ్ల పైకప్పులు, రేకులు ఎగిరిపోయాయి. బోధ్ మార్కెట్ యార్డుకు జొన్న పంట తీసుకువెళ్లిన రైతులు ఆందోళన వ్యక్తం చేశారు. ధాన్యం తడిసిపోతుందనే బాధలో పలువురు రైతులు ఆవేదన వ్యక్తం చేస్తున్నారు. మార్కెట్ యార్డులో పలు కుప్పల చుట్టూ నీరు చేరింది.